既然鼓掌了嘛，我们再临时给你加一首大家都会唱的一首歌《难忘今宵》，谢谢大家。那第三首来自于波士顿的青年钢琴演奏家郭林。New Year. We wish the world will be filled with peace.